އޮފިސަރުންނާ ހަވާލާދެއްވާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ހާމަކުރައްވައިފި. ޤުރުއާން ކިޔެވުމުގެ 22 ވަނަ ޤައުމީ މުބާރާތުގެ ކިޔެވުން މިއަދު ހަވީރު ފެށިއްޖެ. ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓް ދުނިޔޭގެ ޗާޓަށް ތައާރަފްވުމަށް އުއްމީދު ކުރައްވާކަމުގަ ތޯމަސް ކުކްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ވިދާޅުވެއްޖެ. މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ކާނާޔާ ބޯފެން ނުލިބުމުގެ ދަތިކަން އޭޝިއާ ބައްރުގެ އިތުރު 130 މިލިއަން މީހުންނަށް ކުރިމަތިވެދާނެ ކަމަށް އަލިފްދާލުން ބުނެފި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޓީވީ މޯލްޑިވްސްގެ ޚަބަރަށް މަރުޙަބާ. މަރުވެފަ އޮއްވާ މާލޭ ހުޅަނގު ފަރާތު ފަޅުތެރެއިން މިއަދު ހެނދުނު ފެނުނު އައްޑުއަތޮޅު ހިތަދޫ ނާޒުކީގޭ ޙުސެން ޞަލާޙް މަރުވެފަވަނީ އޭނާގެ ބޮލަށް ލިބިފަވާ އަނިޔާއެއްގެ ސަބަބުން ކަމަށް އޭނާ ބެއްލެވި ޑޮކްޓަރުންނާ ހަވާލާދެއްވާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ހާމަކުރައްވައިފި. އެފަރާތުން މިކަން ހާމަކުރެއްވީ މީނާގެ މަރާ ގުޅިގެން ޑޮކްޓަރުންގެ ފަރާތުން މައުލޫމާތު ހޯދުމަށް ޓީވީ މޯލްޑިވްސުން އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލަށް ގުޅުމުން އެފަރާތުން ދޭންވާ ބަޔާން ފުލުހުންނަށް ދީފަވާ ކަމަށް ބުނުމާ ގުޅިގެން ޓެލެވިޒަން މޯލްޑިވްސުން ފުލުހުންނަށް ދެނެވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން. ޙުސެން ޞަލާޙް މަރުވެފަ އޮއްވާ ފެނުނީ މާލޭގެ އާ ކުނިކޮށްޓާ ދިމާއިން ފަޅުތެރޭގަ އޮއްވާ. އޭނާ މަރުވެފަވަނީ ރޭގެ ވަގުތެއްގަ ކަމަށް މައުލޫމާތު ލިބިފަވޭ. ޙުސެން ޞަލާޙްގެ މަރާ ގުޅިގެން އޭނާޔަކީ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީން ކަލާފާނު ސްކޫލްގަ ރޭ ބޭއްވި ބައްދަލުވުމަށްފަހު، އެތަނުން ބަޔަކު ނިކުމެ މާލޭގެ މަގުތަކުގަ ހިންގި ހަމަނުޖެހުމާ ގުޅިގެން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވިފަވާ މީހެއް ކަމަށް މާލެ ތެރޭގަ ވާހަކަ ދެކެވޭ. މިކަމާ ގުޅޭ އިތުރު ތަފްސީލް ދެއްވީ ހެޑް އޮފް ޑްރަގް އެންފޯސްމަންޓް ޔުނިޓް ސަބް އިންސްޕެކްޓަރ އިސްމާއިލް ނަވީންއާ ކެޕިޓަލް ޕޮލިސްގެ ސަބް އިންސްޕެކްޓަރ ހަމްދޫން ރަޝީދު. ޙުސެން ޞަލާޙް މަރުވެފަވާ ފެނުނީ ކޮން ބަޔަކަށްތޯ އަދި އެއީ ކިހާ އިރަކުތޯ؟ މިއަދު ހެނދުނު 7:40 ހާއިރު އާންމު ފަރާތަކުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް ފޯނުން ގުޅާ މި ހުށަހަޅަނީ މާލޭ ދެކުނު ފަރާތު ފަޅުތެރޭގަ މަރުވެފައި މީހަކު އޮތްކަމަށް. މައުލޫމާތު ލިބުމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ޓީމެއް އެތަނަށް ގޮސް މަރުވެފައި މީހާ ނަގައިގެން ފުރަތަމަ ގެންދެވުނީ ސަހަރާއަށް. އާ ސަހަރާއަށް ގެންގޮސް ބެލުމަށްފަހު ޑޮކްޓަރުން އިތުރަށް އޭނަ ބެލުމަށްޓަކާ އިތުރު ތަހުލީލުތަކެއް ހެދުމަށްޓަކާ އައިޖީއެމްއެޗް ހޮސްޕިޓަލަށް އޭނަ ގެންގޮސްފަ ވަނީ. ކީއްވެގެންތޯ އެންމެ ފުރަތަމަ ސަހަރާއަށް ގެންދަން ޖެހުނީ؟ އާންމު ގޮތެއްގަ މި ކަނޑުމަތިން ދިމާވާ ހާދިސާތަކުގަ ނިޔާވާ މީހުން އެންމެ ފުރަތަމަ ގެންދެވެނީ އާ ސަހަރާއަށް. ދެން މި އާންމުކޮށް ގެންދަނީ އާ ސަހަރާއަށް އޭނަ މަރުވެފަ އޮންނާތީވެ. އިތުރަށް އޭގަ ބަލަން ޖެހޭނެ ކަމެއް ނެތީމަ އެކުގަ ސަހަރާއަށް ގެންދެވެނީ. ޚަބަރުފަތުރާ ބައެއް ސައިޓްތަކުގަ ވާގޮތުން ވެސް ޙުސެން ޞަލާޙް މޫދުން ނަގައިގެން ދެންމެ ތި ވިދާޅުވިހެން އެންމެ ފުރަތަމަ ގެންދިޔައީ ސަހަރާއަށް. އޭގެ ފަހުން އެތަނަށް ޑޮކްޓަރުން ގެނެސް ޑޮކްޓަރުން އެތަނުގަ އޭނަ ބެލެން ނެތްކަމަށް ބުނުމުން ދެން އައިޖީއެމްއެޗަށް ގެންދިޔައީ. މި ވާހަކައިގެ ތެދު ހަގީގަތަކީ ކޮބައިތޯ؟ ރަނގަޅު. ފުރަތަމަ އައިޖީއެމްއެޗްގެ ޑޮކްޓަރުން އާ ސަހަރާއަށް އައިސް ބެލުމަށްފަހު އޭނަގެ އިތުރު ޓެސްޓުތަކެއް ހަދައިން ނޫނީ އޭނަގެ މަރާ ބެހޭގޮތުން ވަކި އެއްޗެއް ބުނަން ނޭނގޭނެ ކަމަށް ވިދާޅުވުމުން ދެން އޭނަ އާ ސަހަރާއަށް ހޮސްޕިޓަލަށް މޫވް ކުރީ. މީނަ ބެލުމަށްފަހު ޑޮކްޓަރުން ބުނެފަވަނީ ކީކޭތޯ؟ ޑޮކްޓަރުން އޭނަ ބެއްލެވުމަށްފަހު މި ބުނަނީ އޭނަގެ ބޮލަށް ލިބިފައިވާ އަނިޔާގެ ސަބަބުން އޭނަ ނިޔާވެފަ ވަނީ. ދެން ބޮލުގެ ސައިނަސް ކަށިގަނޑުގަ ފްރެކްޗަރެއް ހުރި ކަމަށާ އަދިވެސް ބޮލުގެ އިތުރު ތަންތަނުގަ އެތެރެއިން އަނިޔާތަކެއް ވެފަ ހުރި ކަމަށް ޑޮކްޓަރުން ވިދާޅުވޭ. ސަހަރާގަ މީނަ ބާވާފަ އޮތްއިރުވެސް މީނަގެ ހަށިގަނޑުން ވަރަށް ގިނަ އަދަދަކަށް ލޭ އަންނަމުންދާ ކަމަށް މައުލޫމާތު ލިބިފަވަނީ. ކީއްވެގެންތޯ ހަށިގަނޑުން ލޭ އަންނަން ޖެހުނީ؟ އެންމެ ފުރަތަމަ ސަހަރާއަށް ގެންދިޔައިރު އޭނަ ހަށިގަނޑު މޫދުން ނެގިއިރު ލެއެއް ނާދޭ. އެހެންނަމަވެސް ސަހަރާއަށް ގެންގޮސް އޭނަ ހަށިގަނޑު ޑޮކްޓަރުން ބެލުމަށްޓަކާ ފުށުން ޖަހާ ތަޅުވާ ހަދަން ފެށުމުން ކަންފަތުންނާ ނޭފަތުން ލޭ އަންނަން ފެށި. ދެން އަޅުގަނޑަށް ފަހުން މި ޑޮކްޓަރު ދެއްވި ލިޔުމުގެ މައްޗަށް ބަލާއިރު މި އެތެރެހައްޓަށް ބޮލަށް އެ ގެއްލުމެއް ލިބިފަ ހުރީމަ ކަމަށް އަޅުގަނޑަށް މި ލަފާކުރެވެނީ ލޭ އަންނަން އެ ފެށީ. އެމްޑީޕީ މާލޭގަ ރޭ ހިނގި ހަމަނުޖެހުމާ ގުޅިގެން ތިން މީހަކު ވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނައިފަ. ދެން ޙުސެން ޞަލާޙަކީ މީގެ ތެރެއިން މީހެއްތޯ؟ ރޭގަ މާލެތެރޭ ހިނގި ހަމަނުޖެހުމުގަ އަޅުގަނޑުމެން ހައްޔަރުކުރި ތިން މީހުން. އޭގެ ތެރެއިން އެކަކު ވަނީ އަޅުގަނޑުމެން އޭނަގެ ބެލެނިވެރިޔާ ހަވާލުކުރެވިފަ. އޭނަގެ އުމުރުން ހަތަރަކަށް ދުވަސްވީ މީހަކަށް ވާތީ އޭނަގެ ބެލެނިވެރިންނަށް ހަވާލުކުރެވުނު. ދެން އަނެއް ދެ މީހުން އަދިވެސް ތިބީ އަޅުގަނޑުމެން ބެލުމުގެ ދަށުގަ. އެހެންވީމަ ޚަބަރުފަތުރާ ވަސީލަތްތަކުން އެ ދައްކާ ވާހަކަ އަޅުގަނޑުމެން މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ފަރާތުން ދޮގުކުރަން. ޙުސެން ޞަލާޙަކީ 9 ވަނަ ދުވަހު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވުމަށްފަހު މައްސަލައިގެ ތަހުގީގު ނިމުމާ ގުޅިގެން މި މަހުގެ 13 ވަނަ ދުވަހުގެ ރޭ 9:24ގަ ދޫކޮށްލާފަ މީހެއް ކަމަށް އަޅުގަނޑުމެންނަށް ޕޮލިސް ސަރވިސުން މައުލޫމާތު ދެއްވާ މިވަނީ. ދެން މި 13 ވަނަ ދުވަހު ދޫކޮށްލާފަ ކަމަށް ބުނާ ބުނުން އާއިލާއާ ހަވާލާދީ ބައެއް ސައިޓްތަކުން އެބަ ދޮގުކުރޭ. މީނަ ދޫކޮށްލިކަން އާއިލާއަށް އަންގާފަ ވޭތޯ؟ ޙުސެން ޞަލާޙް ހައްޔަރުކުރެވިފަ ވަނީ މި އޭނަ އަތުން މަސްތުވާ އެއްޗެހި، އޭނައަކީ މަސްތުވާ އެއްޗެހި ވިއްކާ މީހެއް ކަމަށް ކުރެވުނު ރިޕޯޓަކާ ގުޅިގެން އަޅުގަނޑުމެން އޭނަ ހައްޔަރުކޮށްފަ ވަނީ. އޭނަ ހައްޔަރު ކުރުމަށްފަހު މާލެ ގެނެސް މާލޭގަ މި ތަހުގީގު ފުރިހަމަ ކުރުމަށްފަހު އޭނަ ވަނީ 13 ވަނަ ދުވަހުގެ 9:24ގަ ދޫކޮށްލާފަ. އެ އަޅުގަނޑުމެން ސިސްޓަމުން ވެސް އެގޮތަށް ދައްކަނީ. އަދި ސިސްޓަމަކީ އަނެއްހެން މީހަކު މެނިޕިއުލޭޓް ކުރެވޭނެ އެއްޗެއް ވެސް ނޫން. އޭނަ ދޫކޮށްލާފަ ވަނީ ހަމަ އެހެން މީހުން ވެސް ދޫކޮށްލާ އުސޫލުން އޭނައަށް އޭނަ ދޫކޮށްލި ކަމުން އަންގާފަ އޭނަ ދޫކޮށްލައިފަ ވަނީ. އެހެންވީމަ އޭނަ އާއިލާގެ ފަރާތުން، އޭނައަކީ ވެސް 27 އަހަރުގެ މީހެއް ކަމަށް ވާތީ އޭނައަށް އޭނަ ދޫކޮށްލި ކަމުގެ، ދޫކޮށްލިކަން އަންގާ އޭނަ ދޫކޮށްލައިފަ ވަނީ. ބަންދުކުރުމަށްފަހު މި ދޫކޮށްލީ މަސްތުވާތަކެތި ބޭނުންކުރި ކަމަށް ސާބިތު ނުވީމަތޯ؟ އޭނަ ހައްޔަރުކުރެވުނު މައްސަލާގަ އޭނަގެ ތަހުގީގު، އޭނަގެ ބައި ފުރިހަމަވީމަ އަޅުގަނޑުމެން އޭނަ ދޫކޮށްލީ. އެއީ އޭނަ އަތުން މަސްތުވާ އެއްޗިއްސެއް ފެނިފައެއް ނުވޭ. އެކަމަކު އޭނަ މަގުމަތިން ކަމަށް ވެފަ އަނެކާ މަގުމަތީ އޭނަ ހުރި ހިސާބުން މަސްތުވާ އެއްޗިހި ފެނިފަ ވަނީ. އެހެންވީމަ އޭނަގެ ބައި އަޅުގަނޑުމެން ނިންމާ އޭނަގެ ތަހުގީގު ނިމުނީމަ އޭނަ ދޫކޮށްލީ އެރޭ. ފުލުހުން ހެނދުނު މައުލޫމާތު ދިން ގޮތުގަ އޭނަގެ ހަށިގަނޑުގެ ބޭރުފުށުން އެއްވެސް އަނިޔާއެއް ވެފަވާ ކަމަށް ފެންނާކަށް ނެތް. އެހެންނަމަވެސް ބައެއް ހަބަރު ފަތުރާ ސައިޓްތަކުން ފޮޓޯއާއެކު އަނިޔާތަކުގެ ގޮތުގަ ބައެއް ތަންތަން އެބަ ފާހަގަކުރޭ. މިކަމާ މެދު ބުނަނީ ކީކޭތޯ؟ އަޅުގަނޑު ހެނދުނު އެންމެ ފުރަތަމަ ނެރުނު ޕްރެސް ރިލީސްއަކީ އެ މަރުވެފައި މީހާ ފެނުމުން ނެރުނު ޕްރެސް ރިލީސްއެއް. ދެން އޭރު އަޅުގަނޑުމެން ހަށިގަނޑު ނުއެއް ބަލަމު. އެހެންނަމަވެސް ފަހުން ޑޮކްޓަރުންނާ ހަވާލާދީ މި އޭނަގެ ހަށިގަނޑަށް ލިބިފަހުރި ގެއްލުންތަކާ މެދު އަޅުގަނޑު ކުރިން މި ވާހަކަ ދެކެވުނީ އޭނަގެ ބޮލަށް އެ ގެއްލުން ލިބިފަވާ ކަމަށް. ދެން އޭނަގެ ހަށިގަނޑުގަ ކޮންމެސް ވަރެއްގެ އަނިޔާތަކެއް ނޫނީ ގެއްލުންތަކެއް ހުރި. އެއީ މޫދުގަ ފޯވެފައި ބޮޑީއެއް ނަގަން އުޅުމުގެ ތެރޭގަ އެ ވެފަ ހުރި ގެއްލުންތައް. އެހެންނަމަވެސް އޭނަގެ ހަށިގަނޑުގެ އެއްވެސް މޭޖަ އިންޖަރީއެއް ހުއްޓެކޭ ނުއެއް ދެންނެވޭނެ އަޅުގަނޑަކަށް. ހުސެން ސަލާހް މިހާރު ވަޅުލީތޯ؟ މިކަމާ ގުޅިގެން އޭނަގެ އުފަން ރަށުގައިވެސް ބައެއް ހަމަނުޖެހުންތައް ހިނގަމުންދާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެމުން އެބަދޭ. މިކަމުގެ ހަގީގަތަކީ ކޮބައިތޯ؟ ކޮންމެސް ވަރެއްގެ ހަމަނުޖެހުމެއް އައްޑުއަތޮޅުގަ ހިނގަން ބަޔަކު މަސައްކަތް ކުރި ކަމަށް އައްޑުއަތޮޅު ޕޮލިސް ސްޓޭޝަނުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ ވަނީ. ނަމަވެސް މި ހަމަނުޖެހުމެއް ހިނގި ކަމަކަށް އަޅުގަނޑަކަށް މައުލޫމާތު ލިބިފައެއް ނުވޭ. ދެން މިހާރު ހުސެން ސޮލާހު ވަނީ އޭނަގެ އާއިލާގެ ބައެއް ބޭކަލުން އޭނަ މޫނު ދެކެލަން ބޭނުން ވާތީވެ ގަލޮޅު މޯޗަރީގަ ބޭއްވިފަ. މީނަ މަރުވެފަވާ ކަމަށް މި ބުނެވެނީ ރޭގަ. އެހެންނަމަވެސް މީނަ 13ގަ ދޫކޮށްލި ފަހުން ގެއްލިގެން އުޅޭ ކަމުގެ އެއްވެސް މައުލޫމާތެއް ފުލުހުންނަށް ލިބިފަވޭތޯ؟ މި ފުލުހުންނަށް މީނަ ގެއްލިގެން އުޅޭ ކަމުގެ އެއްވެސް މައުލޫމާތެއް ލިބިފައެއް ނެތް. އެކަމަކު މި އޭނައަކީ އައްޑުއަތޮޅު މީހަކަށް ވެފަ މާލެ އައިސް ހުންނާނެސް ތަނެއް އޮންނާނެ. އަނެއްކާ މި އޭނަ ކާ ބޮއެވެސް ހަދަން އުޅޭނެ. އަނެއްކާ އޭނަ ކޮންމެސް ވަރަކަށް ރައްޓެހިން ވެސް އުޅޭނެ. އޭނަ މި ދޫކޮށްލި އިރު އޭނަ ގެނައި އަތްދަބަހެއް، އެ އަތްދަބަސް ވެސް އޭނައާ ހަވާލުކޮށްފަ އޭނަ ދޫކޮށްލައިފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ފުލުހުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ނަމުގަ އެދެން މި އާންމުންގެ ފަރާތުން އޭނައާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ލިބިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ 3322111 ނަންބަރު ފޯނަށް ގުޅުއްވާ އެ މައުލޫމާތު ދޭން. އެއީ އޭނަ ކާން ވެސް ތަނަކަށް ވަންނާނެ، އަދި ފެންވަރަން ވެސް ތަނަކަށް ވަންނާނެ، މި ރައްޓެހިން ވެސް އުޅޭނެ، ބައްދަލު ވެސް ވެފަ ހުންނާނެ. އެހެންވީމަ އެ ކިރިޔާވެސް އޭނައާ ގުޅޭ ކިރިޔާވެސް މައުލޫމާތު ލިބިއްޖެ އަޅުގަނޑުމެން އެދެން އެ މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭން. ހުސެން ސަލާހުގެ މަރާ ގުޅިގެން އޭނާ އާސަހަރާގަ ބާއްވާފަ ވަގުތު އެތަނަށް ބަޔަކު އެއްވެ ހަމަނުޖެހުން ހިންގުމަށް މަސައްކަތްކޮށްފަވާކަމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ވަނީ ހާމަކުރައްވާފަ. މިއަދު މެންދުރެއްހާއިރު އާސަހަރާއިން އޭނާ ގެންދިޔުމުން އެ ސަރަހައްދަށް އެއްވި މީހުން އަޑުގަދަކޮށް ހަޅޭއްލަވާ އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވި ފުލުހުންނަށް ހަމަލާދީ ހަދާފަވާކަމަށް ވެސް އެފަރާތުން މައުލޫމާތު ދެއްވި. މި ހަމަނުޖެހުމުގަ ޕޭމަންޓް ގާފަދަ ތަކެތި އުކާ ހެދުމުގެ ސަބަބުން އަނިޔާވި ބައެއް ފުލުހުންނަށް އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލްގަ މިހާރު ފަރުވާދެމުންދާކަމަށް ވެސް ފުލުހުން މައުލޫމާތު ދެއްވާ. މާލޭގަ މި ހަމަނުޖެހުން ހިނގަމުންދިޔަ ވަގުތު އައްޑުއަތޮޅުގަ ވެސް ބައެއް މީހުން ހަމަނުޖެހުން ހިންގުމަށް މަސައްކަތްކޮށްފަވާކަމަށް ވެސް އެފަރާތުން މައުލޫމާތު ދެއްވި. މި ހާދިސާއާ ގުޅުވައިގެން ހަމަނުޖެހުން ހިންގުމަށާ ފުލުހުންނަށް ހަމަލާދިނުމަށާ އައްޑުއަތޮޅުގަ ހުރި ފުލުހުންގެ މަރުކަޒުތަކަށް ގެއްލުންދީ ތަންތަނާ ތަކެތީގަ ރޯކުރުން ފަދަ ކަންތައް ހިންގުމަށް ބަޔަކު ގުޅާ ހިތްވަރުދީ ހަދާފަވާކަމުގެ މައުލޫމާތު ފުލުހުންނަށް ލިބިފަވާކަމަށް ވެސް އެފަރާތުން ހާމަކުރައްވާ. އައްޑުއަތޮޅު ހިތަދޫ ޕޮލިސް ސްޓޭޝަން ކައިރިއަށް އެއްވެ ހަމަނުޖެހުން ހިންގުމަށް މަސައްކަތްކުރި މީހުން އައްޑޫގަ ތިބި ފުލުހުން ވަނީ އެ ސަރަހައްދުން ފޮނުވާލާފަ. މާލޭގަ މިއަދު ހިނގި މި ހަމަނުޖެހުމާ ގުޅިގެން 13 މީހަކު ވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފަ. ހުސެން ސަލާހް މަރުވި ހާދިސާއާ ގުޅިގެން ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސުން ނޫސް ބަޔާނެއް ނެރުއްވައިފި. މި ނޫސް ބަޔާނުގަ ވާގޮތުން މާލޭގެ ދެކުނު ފަރާތު މޫދުގަ މަރުވެފަ އޮއްވާ ފެނިގެން ނަގާފަވާކަމަށް ޚަބަރު ލިބިފަވާ މީހަކު އާސަހަރާގަ ބާއްވާފަ ވަނިކޮށް ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ބޭފުޅުން އޭނާ ބެއްލެވުމަށް އެތަނަށް ވަޑައިގެންނެވި ކަމަށާ، އޭނާއަށް އަނިޔާތަކެއް ލިބިފަވާކަމުގެ ނިޝާންތައް ފެންނަން ހުރިކަން ވަނީ ފާހަގަކުރައްވާފަ. މިއީ މީހަކު ނުވަތަ ބައެއްގެ ސަބަބުން ލިބިފަވާ އަނިޔާތަކެއް ނަމަ، އެކަން ކުށްވެރިކުރައްވާ ކަމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ވަނީ ހާމަކުރައްވާފަ. ހުސެން ސަލާހް މަރުވެފަވާ ސަބަބު އޮޅުންފިލުވުމަށް ކަމާބެހޭ ހުރިހާ އިދާރާތަކުން މަސައްކަތް ކުރައްވާ، ކަމުގެ ހަގީގަތް ހާމަކޮށްދެއްވުމަށް އެ ކޮމިޝަނުން ނެރުއްވި ނޫސް ބަޔާނުގަ ގޮވާލައްވާފަވޭ. މިފަދަ ހާދިސާތައް މިހާރަކަށް އައިސް ރާއްޖޭގެ މުޖްތަމަޢުގަ ގިނަވަމުންދާތީ އެ ކޮމިޝަނުން ވަރަށް ކަންބޮޑުވާކަން ހާމަކުރައްވަމުން، މިފަދަ ކަންކަން ހިނގިޔަ ނުދިނުމަށް ސަރުކާރާ ސިޔާސީ ޕާޓީތަކާ އަދި އާއްމު ރައްޔިތުން އެޅެންހުރި ފިޔަވަޅެއް އެޅުމާއެކު، މުޅި މުޖްތަމަޢުގަ އެއްބައިވަންތަކަން ވަރުގަދަކޮށް، އެއްވެސް ނޭއްގާނީ ކަމެއް ހިނގާނަމަ، އެކަން އެނގޭ ކޮންމެ ފަރުދަކުވެސް އަންގަންޖެހޭ ފަރާތްތަކަށް ވަގުތުން އަންގާ ފިޔަވަޅު އެޅުން މުހިއްމު ކަމުގަ އެ ކޮމިޝަނުން ދެކެވަޑައިގަންނަވާކަމަށް ވެސް މި ނޫސް ބަޔާނުގަ ވިދާޅުވެފަވޭ. މިފަދަ ކަންކަން މެދުވެރިވުމުން ސަރުކާރާ ސިޔާސީ ޕާޓީތަކާ އަދި އާއްމު ރައްޔިތުންގެ ފަރާތްތަކުން ވެސް ކެތްތެރިކަމާއެކު ކަމުގެ ހަގީގަތް ހޯދުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށާ، މިފަދަ ހާލަތްތަކުގަ މުޖްތަމަޢު އިތުރަށް ހަލަބޮލިވެ ކުރިމަތިލުމަކަށް ބަދަލުވެގެންދާ ފަދަ ކަމެއް އެއްވެސް ފަރާތަކުން ނުކުރުމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަނުން މި ބަޔާނުގައި އިލްތިމާސް ކުރައްވާފައިވޭ.